各位朋友大家好啊，咁样见到咧就系、是、公民对车路士足球学校，结果以4-0车路士足球学校赢公民嘅，咁样我而家镜头嗰度就见到梁康桥啊，就系、是、最尾个两球3-0、4-0都系你入嘅。OK， 咁我首先问下你，对于球队啊，你自己嘅表现，你觉得点样咧？有咩感受？我都觉得今日球队嘅进步都好咗好多啦。咁大家嘅上落啊，都有即系拍埋嗰一步都有进步嘅表现咯。哦 ，OK， 好啊。咁样今日都赢到公民啦。咁对于攞冠军会唔会个信心大咗咧？对于攞信心，踢完呢场信心皆大啦。哦 ，OK， 好啊，咁唔該曬你，劉凱橋接受訪問，唔該。